హన్ను బర్త్డేకి నాని వాళ్ళ ఆఫీస్ టీం అంతా కలిసి ఒక చిన్న బండిని గిఫ్ట్ ఇచ్చారు. దాంతో వాడికంటే నేనే ఎక్కువ ఆడుకుంటా. హన్నుకు ఆడుకోవడానికి ఎన్నో బొమ్మలు ఉన్నా సరే వాడి ఫేవరెట్ టాయ్స్ మాత్రం ఇంట్లో గిన్నెలు, రిమోట్లు. మీ ఇంట్లో కిడ్స్ కూడా ఇంతేనా? ఏ బొమ్మతోనైనా ఒక్క రోజే ఆడుకుంటాడు, నెక్స్ట్ రోజు కొత్తది కావాల్సిందే. ఈ ఏజ్ లో పిల్లలు మనం చెప్పిన దానికంటే చూసిందే ఎక్కువ నేర్చుకుంటారు. మేము రోజు కిచెన్ లో కబోర్డ్లన్నీ తీసి గిన్నెలు చదువుకుంటుంటే వాడు కూడా చూసి అలానే చేస్తుంటాడు. మేము చదువుకోవడం, వాడు తీసి పడేయడం. చిన్నప్పుడు కబోర్డ్లు తీయడం కూడా రాదు, ఇప్పుడు అది కూడా నేర్చేసుకున్నాడు. హన్నుగడి బొమ్మలు హన్ను ఎప్పుడొచ్చి ఆడుకుంటాడా మాతో అని ఎదురు చూస్తుంటాయి. అందుకే మేమే ఆడుకుంటాం వాటితో. హన్నుకి గిఫ్ట్ గా రిమోట్ కార్డ్ వస్తే వాళ్ళ నాన్న అసలు ఒక్కసారి కూడా ఇవ్వలేదు హన్నుకి. దాన్ని తనే ఆడుకుంటాడు. నానికి రిమోట్ కార్డ్స్ అంటే ఇష్టం. వాడు చేతికి ఇస్తే మొత్తం పాడు చేస్తాడని అసలు ఇవ్వడు. ఇద్దరు కొట్టుకుంటుంటే ఇంక నేను లాక్కోవాల్సి వస్తుంది దాన్ని.